تکیہ کم کن هذا بر کردار خویش، تکیہ کم کن هذا بر کردار خویش، دین بنه بر رحمت جبار خویش، دین بنه بر رحمت جبار خویش। সেই হিসাবে মুসলমান ভাই বন্ধু, এইল্লা মানুষ তো এই জমিনর মাঝে বউত আছিল। সব সময় আল্লাহ পাক পরওয়ারদিগারে আলমর নাম্মান জিকির গইত্তো। অ মিয়া, হডে গেইয়্যে সুরতি শাহ সাব রহমতুল্লাহ আলাইহি, হডে গেইয়্যে শাহ নজির আহমদ সাব রহমতুল্লাহ আলাইহি, হডে গেইয়্যে বাইতুস সালাম শাহ আব্দুল জব্বার সাব রহমতুল্লাহ আলাইহি, হডে গেইয়্যে কুতবে আলম আল্লামা শাহ জমিরুদ্দিন সাব রহমতুল্লাহ আলাইহি, হডে গেইয়্যে পটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি, হডে গেইয়্যে কুটি রহমতুল্লাহ আলাইহি, হডে গেইয়্যে হডে গেইয়্যে আলী আহমদ বোয়ালী সাব রহমতুল্লাহ আলাইহি। অনরা দেইক্কন দে নয় না, এই মাদ্রাসার প্রতিষ্ঠাতা আল্লামা শাহ মুহাম্মদ তৈয়ব সাব রহমতুল্লাহ আলাইহি কত বড় বুজুর্গ আছিল। অ মিয়া, এই জাগার মাঝে যদি বইয়ে দে অয়, মাহফিলত যদি বইয়ে দে অয়, তারার চেয়ারা মেন্টালিটির মতো ঝকঝক গইত্তো, সুবহানাল্লাহ। ইতারা এক নম্বরর মাঝে দুনিয়ার হনো কিয়র উঅর ভরসা ন গইত্তো, এক নম্বরত আল্লাহর উঅর ভরসা গইত্তো, দ্বিতীয় নম্বরর মাঝে দুনিয়ার মাঝে ছোড বড় যত গুনাহ আছে, গুনাহত্তুন বাঁচি থাইকতো, সুবহানাল্লাহ। تکیہ کم کن هذا بر کردار خویش، تکیہ کم کن هذا بر کردار خویش، دین بنه بر رحمت جبار خویش، دین بنه بر رحمت جبار خویش। আল্লাহু আকবার, আল্লাহু আকবার। যারা আল্লাহর সত্যিকার ওলি, তারা দুইয়ান জিনিসর উঅর সব সময় অটল থাকে বলে। এক নম্বরর মাঝে তারা দুনিয়ার মাঝে শিরিক গুনাহ, বেদাত গুনাহ, কবিরা গুনাহ, সগিরা গুনাহ, গুনার ভিতর যত ডইল্যা গুনাহ আছে, সমস্ত গুনাত্তুন বাঁচি থাইবো। ইতাল্লাই ইয়ান হাজির অইয়্যে দে মানুষ, সুদত্তুন বাঁচি থাইক্যুম, ঘুষত্তুন বাঁচি থাইক্যুম, চুগলখুরিত্তুন বাঁচি থাইক্যুম, ওজনে হম ন দিয়ুম, বড় গুনাহ মিয়া, মাইনষর এইল্লা হাইট্যুম, বড় গুনাহ, চার দোয়ানত বই বই মানুষর গিবত শেকায়ত ন গরিয়ুম, বড় গুনাহ, যত প্রকার গুনাহ আছে, আল্লাহ প্রত্যেকরে গুনাত্তুন হেফাজত গরক, আমিন। যারা গুনাত্তুন বাঁচি থাইত্তারে, ইতারা এক নম্বর আল্লাহর ওলি, আল্লাহ প্রত্যেকরে গুনাত্তুন বাঁচি থাইবাল্লাই তৌফিক দঅক, আমিন হঅ। দুনিয়াত যেত্তে আইস্যি, কিছু না কিছু তো বাজিবো। উগ্গা গুরা মিক্কা ফোয়া, উডানর মাঝে যদি এরি দিয়ে অয়, ইতে বালু তালুরে খেলা হাইলে, ইতার গার মাঝে এক্কানা আধগানা বাজে না ন বাজে? বাজিবো স্বাভাবিক। এ মুসলমান ভাই বন্ধু, মুরব্বি অল, শিক্ষিত যুবক ভাই অল, ও আল্লাহর বান্দা অল, মাইকর মারফতে আওয়াজ যত দূর যার, ও পর্দার আড়ালর মা বইন অল, শুনিও মা বইন অল, এক্কানা গরি খেয়াল রাখি, এই গুরা ফোয়ার গাত যদি ময়লা ফরে দে অয়, মায়ে যদি দেহে দে অয়, বাফে যদি দেহে দে অয়, আতিক্কা আঁই মত্তর আজা গরি বেড়াই ধরি, ফরিষ্কার গরিয়েরে, গাল বারাই উগ্গা চুমা হাই, সুবহানাল্লাহ। যে আল্লাহর বান্দা জমিনর মাঝে আইস্যো, শয়তানর ধুকাত ফরি গুনাহ গরি ফেলাইয়ো, নফসর ধুকাত ফরি গুনাহ গরি ফেলাইয়ো, হনো অসুবিধা নাই। যতক্ষণ পর্যন্ত পশ্চিমদি সূর্য ন উলে, ততক্ষণ পর্যন্ত তওবার রাস্তা খোলা আছে। সুবহানাল্লাহ। যে আল্লাহর বান্দা গভীর রাতিয়া উডি পাঁচ ওয়াক্ত নামাজর পরে, কোরআন শরীফ তেলাওয়াতর পরে একজনর লই যোগাযোগ গরি, یا الٰہی تو میرا ستار ہے، یا الٰہی تو میرا غفار ہے، یا الٰہی تو میرا معشوق ہے، یا الٰہی تو میرا معبود ہے۔ সুবহানাল্লাহ। অ হুদা, তুই এন্দি আঁর মাবুদ, তুই এন্দি আঁর মাশুক, তুই এন্দি আঁর গুনাহ মাফ গরিয়া, তুই এন্দি আঁর গুনাহ লুকাই রাহিয়া। আল্লাহু আকবার হঅ বেগ্গুনে। یا الٰہی تو میرا معبود ہے، یا الٰہی تو میرا معشوق ہے، یا الٰہی تو میرا ستار ہے، یا الٰہی تو میرا غفار ہے۔ যে আল্লাহর বান্দা বান্দিনি গভীর রাতিয়া উডি, জোয়ান অল, বুড়া অল, আলেম উলামা, সদর ভাই অল, কৃষি ভাই অল, মালিকর দরজার নিচে ধরা দিবো। আজ এই আল্লাহর বান্দা বলে আল্লাহর মিক্কা বিয়েত যাইবো, আল্লাহ বলে তার মিক্কা এহাত আইবো। যে আল্লাহর বান্দা বলে আল্লাহর মিক্কা আস্তে আস্তে আঁড়ি আঁড়ি যাইবো, আল্লাহ বলে তার আল্লাহর মিক্কা দুঁরি দুঁরি আইয়ো, সুবহানাল্লাহ। ইতাল্লাই মুসলমান ভাই বন্ধু, গভীর রাতি উডিয়েরে একজনর লই যোগাযোগ গরিয়ুম, লা ইলাহা, জোরে সোরে লা ইলাহা। ন অইতো, লা ইলাহা। আরো জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা। মুসলমান ভাই বন্ধু, যারা সত্যকার আল্লাহর ওলি, এক নম্বর নিজে গুনাত্তুন বাঁচি থাইবো, দুই নম্বর নিজে তারার আর এক্কান গুণাগুণ, ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। সুবহানাল্লাহ। ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। তারার দ্বিতীয় নম্বর গুণাগুণ, আল্লাহর উঅর তাওয়াক্কুল গরিবো, দুনিয়ার হনো কিয়র ফরোয়া ন গরিবো। মুসলমান ভাই বন্ধু, যারা নাকি জমিনত বই বই একজনর উঅর তাওয়াক্কুল গরিবো, একজনর উঅর ভরসা গরিবো, ওই বান্দার হাজত আল্লাহ সুবহানাহু ওয়া তাআলা পূরণ গরি দিবো। সুবহানাল্লাহ। ইতাল্লাই এক নম্বরত গুনাত্তুন বাঁচি থাইক্যুম, দ্বিতীয় নম্বর সব সময় আল্লাহর উঅর তাওয়াক্কুল গরিয়ুম, আল্লাহর উঅর ভরসা গরিয়ুম, আল্লাহ গরিবাল্লাই তৌফিক দঅক, আমিন হই। এ মুসলমান ভাই বন্ধু, আঁরা বেগ্গুনে জানি দে নয় না, হযরতে আলী আহমদ বরেলভী সাহেব রহমতুল্লাহ আলাইহি হত বড় বুজুর্গ, 91 তুফানর সতি বলে সারা দুনিয়ার মানুষর ঘর বেগ্গিন বাতাসে ফেলাই দের, দের না ন দের? কুতুবদিয়ার মানুষ, বৈশখালীর মানুষ, বাঁশখালীর মানুষ, ফানি দি ভাসি ভাসি যার, হাওয়ায় ঠোঁরে ঠোঁরে হার। আমি এ সোনার পরে বোয়ালি সাহেব রহমতুল্লাহ আলাইহির ঘরগান বলে বাতাসে উত্তর মিক্কা ফেলাই দের, সুবহানাল্লাহ। ফোয়ার মায়ে হদ্দে বলে, ইয়ে কি? ঘরগান উত্তর মিক্কা দইলানি বাতাসে ফেলাই দেদ্দে, উগ্গা ফেক্কো লাগাই দেও না। ইবা বলে বেগ্গা বাঁশ উগ্গা লইয়েরে দইন দেহাদি ফেক্কো লাগাই। লাগান আছে দে হন সাইডেদি? উত্তর সাইডেদি, লাগাইয়ে দইন সাইডেদি। ফোয়ার মায়ে হদ্দে, অনে মানুষ বেকুব না যে, অনত্তুন ফেক্কো লাগান আছে দে দইন সাইডেদি, অনে উত্তর সাইডেদি, অনে দইন সাইডেদি লাগাইলে, ঘর তো উত্তর মিক্কা এনে ফরি যাইবোই। এই, আঁই আল্লাহর লই বলি দিতাম হদ্দে না, সুবহানাল্লাহ। ইয়ার নাম হইল ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। আল্লাহ আঁর ঘর ফেলাই দিতে চাইলে ফেলাই দিতে হনো অসুবিধা নাই। ইতাল্লাই মুসলমান ভাই বন্ধু, এত বড় বড় বুজুর্গ, মুরব্বি অলে হইয়ে দে, বুজুর্গর ভিতর যদি কাটা ছাড়া গোলাত্তুন চাইতে মনে হয় দে অই, ফটিয়ার বোয়ালি শহরে চঅগই, আমি ফটিয়ার বোয়ালি শহরত আল্লাহ ন ফাইবান, এক্কানা ফটিয়া মাদ্রাসাত যাইয়েরে, মকবরা ইয়াজিদি যিবা হর, ইবার নিজে জিয়ারত গরন গই, জন্নতর সুঘ্রাণ ফাইবা, সুবহানাল্লাহ। ইয়ান এমন এক্কান কবরস্থান, এমন এক্কান বুজুর্গর জাগা, সেই হিসাবে ফটিয়ার বোয়ালি সাহেব রহমতুল্লাহ আলাইহি সব সময় হার উঅর তাওয়াক্কুল গইত্তো, ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। আল্লাহ পাকে ফরমাতন, قال الله تعالى: يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا। ও ঈমানদারগণ, বিশ্বাসীগণ, আল্লাহরে বিশ্বাস গরো দে, কবর হাশর বিশ্বাস গরো দে, জন্নত জাহান্নাম বিশ্বাস গরো দে, ও বিশ্বাসীগণ, اذكروا الله ذكرا كثيرا। তোঁয়ারা আল্লাহ পাকর জিকির বেশি বেশি গরো, সুবহানাল্লাহ। ইতাল্লাই আল্লাহর জিকির শিখিবাল্লাই ট্রেনিং সেন্টারর দিকে এক নম্বর মাদ্রাসা, ঠিক কিনা বড় গরি হঅ? এক নম্বর কি দেবা? মাদ্রাসা। প্রাইমারি স্কুলর নিজে হনোদিন আল্লাহর জিকিরর তালিম ন দিবো। কিয়া? প্রাইমারি মানে ট্রাই মারি দিয়ে। নেই কালিমা, নেই সূরা ফাতিহা, নেই তাশাহহুদ, নেই ইস্তেগফার, নেই দরুদ শরীফ, নেই নামাজর নিয়ত, নাই সানা, হনো কিছু নাই। ট্রাই মারি দিয়ে, নাই অজুর ফরজ, নাই গোসলর ফরজ। কিয়া? প্রাইমারি মানে ট্রাই মারি দিয়ে, কিছু নাই। ইতাল্লাই মুসলমান ভাই বন্ধু, শুধু তাই নয়, অনে এক্কানা গরি আকলান দি চঅন না। ফটিয়ার বোয়ালি সাব রহমতুল্লাহ আলাই স্কুলর ছাত্র না মাদ্রাসার ছাত্র? ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাই স্কুলর ছাত্র না মাদ্রাসার ছাত্র? গারাঙ্গিয়ার বড় হুজুর শাহ আব্দুল মজিদ সাব রহমতুল্লাহ আলাই স্কুলর ছাত্র না মাদ্রাসার ছাত্র মিয়া? গারাঙ্গিয়া হুজুর রহমতুল্লাহ আলাই, শাহ আব্দুর রশিদ হামিদি রহমতুল্লাহ আলাই স্কুলর ছাত্র না মাদ্রাসার ছাত্র? এত বড় বড় বুজুর্গ অল, বুজুর্গ অইয়ে দে, আল্লাহর ওলি অইয়ে দে, মাদ্রাসাত ফরি ফরি আল্লাহর স্মরণ গরিয়ে বইন্যে দে, আল্লাহরে রাজি গরিয়ে বইন্যে দে, মাদ্রাসাত ফরি ফরি, সুবহানাল্লাহ। ইতাল্লাই উগ্গো উগ্গো ফোয়া মাদ্রাসাত দিয়ুম। আল্লাহ দিবাল্লাই তৌফিক দঅক, আমিন। হয়তো আঁত্তুন তো ফোয়াছা নাই, জুয়ান আছে, বিয়া শাদি গরাই ফেলি, এহন গইজ্জুম কি? আচ্ছা, তইলে অনে আরেক্কান হাম গরিত ফারন, অনর নাতি ফতি নাই না? আলহামদুলিল্লাহ, উগ্গো নাতি নুরানি মাদ্রাসাত ভর্তি গরাই দিবা। ঝিয়র নাতি, ফুতর নাতি, তোয়াই তোয়াই। ইবা যেত্তে অনর কবরর ফারনে যাইয়েরে সূরা ফাতিহা শরীফ ফরিবো, ইস্তেগফার, দুরূদ শরীফ ফরিবো, অনর গুনাহ মাফ অইবো, অনর কবর আজাব হালকা অইবো। আলহামদুলিল্লাহ। এ মুসলমান ভাই বন্ধু, হনো উলামায়ে কেরাম অনত্তুন অনে জিন্দেগি নিজে শুইন্যন না, কবরস্থানর ফারত যাইয়েরে, অইতে যে ফইজ্জন্ত 26টি অক্ষর যদি তেলাওয়াত গরে দে অয়, A B C D E F G H I J K L M N O P Q R S T U V W X Y Z। এহন ইন যদি ফরে দে অয়, কবরর আজাব, মুর্দা অলর আজাব মাফ অইবো। উন্নি না আর হনে কি? অথবা শুরু অইতে ধরিয়েরে ও ফইজ্জন্ত 11 অক্ষর কবরস্থানর ফারত যে তেলাওয়াত গইল্লে কবরস্থানর মুর্দা অলর গুনাহ মাফ অইবো দে, আঁরা হনে তো শুনি না। কিন্তু হনো আল্লাহর বান্দা জিন্দেগিত আমল তেমন গরিত ন ফারে, নামাজ দোয়া ঠিক মোতাবেক ফরিত ন ফারে। মুসলমান ভাই বন্ধু, কুলি মজুর, কিন্তু উগ্গো ফোয়া আছিল দে, মাদ্রাসাত দিয়ে, ভালো আলেম অইয়ে, হেফজহানাত দিয়ে, ভালো হাফেজ অইয়ে, আলেমে বা আমল অইয়ে, হাফেজে বা আমল অইয়ে, আলেম হাফেজ যদি দুনিয়াত রাখি যাইতে দিয়ে, অনে দুনিয়াত্তুন যাইলেও হনো অসুবিধা নাই। হাদিস শরীফর মধ্যে আছে যে, আলেমে বা আমল, হাফেজে বা আমলর মা বাবারে কিয়ামতর ময়দানত বলে আল্লাহ সুবহানাহু ওয়া তাআলা এমন উগ্গো টুপি পরিধান গরাইবো, যিবার আলোর হারনে সূর্যর কিরণ পর্যন্ত বন্ধ অই যাইবো। সুবহানাল্লাহ। নারায়ে তাকবীর। প্রধান অতিথির আগমন। মাশাআল্লাহ, আজিয়ার মাহফিলর প্রধান মেহমান, আঁরা বিয়াগ্গুনর মুরব্বি, জামিয়া জিরির সম্মানিত মহাপরিচালক আল্লামা শাহ মুহাম্মদ তৈয়ব সাহেব রহমতুল্লাহ আলাইহির সম্মানিত সুযোগ্য সাহেবজাদা, বর্তমান জিরির মহাপরিচালক আল্লামা হুবাইব বিন তৈয়ব বারাকাল্লাহু ফি হায়াতি আমাদের মাঝে উপস্থিত হয়েছেন। হুজুরের জবান থেকে আমরা কিছু শুনব, তারপরে জুমার নামাজ হবে, খুতবা হবে, মুনাজাত করবে আমাদের জন্য, আজকে দোয়া করবে, আমরা ধন্য। আলহামদুলিল্লাহ বলেন সবাই।